মারে ছাড়া আমি রাত্রে ঘুমাই নাই, আজ সেই মারে ছাইড়া আমি একাও ঘুমাই। একলা ঘরে আমি আগে ভয়ও পাইতাম, মারে আমি না দেখিয়া ঘুমাইতাম না। আজ আমি একা ঘরে থাকি ও গো মা, তোমারে ভুইলায় আমি থাকতে পারি না। প্রতি ঈদে আমার মারে সালাম না করিয়া, ঘর থাইকা যে আমিও বাইর অইতাম না। আজ আমার মারে আমি সালামও করি নাই, ঈদের সময় গেছি বাড়িত সালাম করতাম। আমার মায় পাপটা ওলাই ওলাইছইন, আমি সালাম করতে তো গেছিলাম বাড়িত। সেদিন আমার অনেক কষ্ট লাগছে গো মা, ভুইলা গেছো তুমি আমায়, আমি ভুলি নাই। আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, আমরা এই মুহূর্তে আছি সিলেট ক্রিং ব্রিজর নিচে। ভিউয়ার্স, আমার পিছন দেখলা, কিছু পিচ্চিরা বওয়াত আছে। আসলে তারার গেছ থাকি আমরা গান হুনমু, গান হুনার লাগি আজকে এই ভিডিও। আমি তারার একটা গান হুনছি, তারা অনেক সুন্দর সুন্দর গান করছইন। আর একজনে কইছইন যে তাইন মারে লইয়া গান করবা, তাইন একজন লইয়া, তাইর নাম সুহাগ, না সুহাগ নানি? তাইর নাম সুহাগ। আপনারা হয়তো আমার চ্যানেলো তার আরেকটা ভিডিও পাইছইন, আজকে আরেকটা ভিডিও। খুব সুন্দর একটা গান করে, তার কাছে গান হুনমু, গানর হিস্টোরি জানমু। এ কইছে তার নিজর লেখা কিছু গান আছে। সো আউক্কা আমরা বকবকি না করি, তার লগে আগে পরিচয়। সুহাগ, একটু নিচেই ভাই তুমি, একটু নিচে আও তুমি। একলা আও, একলা। তোমার নামটা সুহাগ, নায়? জি। বাড়ি অইলো গিয়া? বাড়ি লালাবাজার। লালাবাজার। তুমি পেশায় কিতা করো? কাজ করো। কাজ করো। কিতা কাজ করো? ও, সাইনবোর্ড বানাই, লেটার কাজ করি। মানে, সাইনবোর্ড বানাও তো কাজ করো। আচ্ছা। বয়স কত তোমার? বয়স 13। পড়ালেখা করছো নি? জি। বয়স 13, পড়ালেখা করো। এখনো করো না শেষ? কত করছো? 3 পর্যন্ত। 3 পর্যন্ত করছো। এখন কোন গান আমরারে হুনাইবায়? কষ্টর গান। কষ্টটা কেমন? আমার আর কি মা, আমার বাবা নাই, মা থাকি মা নাই, মায় আমারে আর কি ঘর থাকি বার করি দিছে, ও গান। মানে তোমার বাবা নাই, মা আছইন, মা থাকিও মা নাই, তোমার ঘর থাকি বার করি দিলাইছইন। তোমারে কেনে ঘর থাকি বার করি দিছইন? আমি একটু কাজ করতাম না। হ্যাঁ? কাজ করতাম না। ঘরো কাজ করতে না, তাইলে বার করি দিলাইছইন তোমারে। তাইলে মন খারাপ। কান্দিস না রে ভাই। আরে কান্দিস না রে ভাই রে। কান্দিস না। কান্দিস না, কান্দিস না। কান্দিস না, পারিম গো চা, পারিম গো চা। কান্দিস না, কান্দিস না। সোনা ভাই, সোনা ভাই, কান্দিস না। কান্দিস না। সকলর মা সমান থাকে না রে ভাই। সকলর মা সমান থাকে না। সকলর মা সমান নায়। কান্দিস না, কান্দিস না রে ভাই, কান্দিস না। পারিম গো চা। কান্দা বন্ধ কর, চোখ মুছ। কান্দিস না। মাঝে মাঝে মায়া করইন নি? জি। মায়া করইন নি? তোমার ভাই আছে নি? জি, আছে। ভাই আছে? আমি আমার মাঝানো ভাই। মাঝানো ভাই থাকো তুমি? আমি ভাইর মতো দেবো। কান্দিস না, গানটা কইলো, হ্যাঁ? কান্দিস না। চোখ মুছো, চোখ মুছো। তুমি এখন শিল্পী অইযিবায়, বুঝছো নি? তা কইছি, তোমারে সারা দেশর মানষে দেখবো এখন। এই ভিডিওতে আইবো ইউটিউবো, তোমারে সারা দেশর মানষে দেখবো, ঠিক আছে? সকলরে কও, আমার লাগি দোয়া চাও। আমার লাগি হকলে দোয়া করে কও। ভিউয়ার্স, আসলে আচ্ছা, এক সময় এনজয় আছলাম, তার লগে খুব মজা করছি, কিন্তু এই মুহূর্তে আসলে আমার নিজরও খুব খারাপ লাগে। আসলে তার মা থাকিও মা নাই, আর বাবা তো নাই, মা তার বার করি দিলে কোনো কাম কাজ করে না। আচ্ছা, এটুকু বাচ্চা আসলে কি কেমন কাম করবো আমি জানি না। তো ভাই, কান্দিস, সোনা ভাই রে, কান্দিস না তুই, কান্দিস না। ভাই, কথা হুন, বড় ভাই নায় নি আমি, বড় ভাই নায় নি, বড় ভাই তো হুনতে নায় নি। একটা গান হুনাইলাম। এটা সাইডো। তো ভিউয়ার্স, তার গানটা আমরা হুনি। ভিউয়ার্স, আমার ছোট ভাইর সে গানটা হুনমু। আসলে তার কথা হুনি আমার নিজরও খারাপ লাগছে। তো সুহাগ, আমরারে এখন চোখ মুছো, বালাটি চোখ মুছো, বালাটি কি মুছো? এটা আসো, রাশিদ। ও, তো একলা কও, গানটা কও। জোরে কইও একটু। আমার বাবা নাই, মা থেকে মাও নাই রে। আমি অসহায় একটা ছেলে, থাকি পথে পইরা। আমার কষ্ট কেউ বুঝে না, থাকি কষ্ট কইরা, যে মারে ছাড়া আমি ঘুমাইতাম না রে, আমি সেই মারে আজ ভুইলা থাকি কষ্টতে ওরে। আমার মায় আমারে কইরা রাখছে পর, আমি কেমনে ভুলমু রে আমার মারে? মাগো তুমি আমারে গেছো ভুলিয়া, আমি ভুলি নাই গো মায় আজও তোমারে। কষ্ট থাকি আমি মাগো, লোকে ভাবে সুখী, আমি সুখী নায় মাগো, আমি থাকি দুঃখীতে। তুমি আজ সুখী আছো, আমি তোমার সন্তান, ভুইলা গেলা মাগো আমায় তুমি যে আজ। 10 মাস 10 দিন গর্ভে আমায় ধারণ করছিলা, আজ তুমি গেলা ভুইলায় আমারে ও মা। মাগো তুমি ভুইলা গেছো, ভুলিনি আমি আইজো, ভুইলা থাইকো না গো মা, মনে করিও। প্রতি ঈদে আমার মারে সালাম না করিয়া, ঘর থাইকা যে আমিও বাইর অইতাম না। আজ আমার মারে আমি সালামও করি নাই, ঈদের সময় গেছি বাড়িত সালাম করতাম। আমার মায় পাপটা হরাই লাইছইন, আমি সালাম করতে তো গেছিলাম বাড়িত। সেদিন আমার অনেক কষ্ট লাগছে গো মা, ভুইলা গেছো তুমি আমায়, আমি ভুলি নাই। আমার বোন আমারে অনেক আদর করে, আমি আমার বোনরে ভুলি নাই আইজো। তুমি থাইকো ভালো মা, আমি থাকিও দুঃখে। আজও মা, আমি তোমায় খুঁজি সারাদিন। তোমার কথা মনে হলে একা বইসা কাঁদি। তুমি মা গেছো ভুইলায়, আমি ভুলিনি। ও গো মা, জন্ম দিছো তুমি আমারে, তুমি এত নিষ্ঠুর অইবায় আমি জানতাম না। ও গো মা, তোমারে আমি ভুলিনি, ভুলবো না আজীবন, মনেও থাকিবে। মাগো, তোমার কথা যখন মনে হয় আমার, আমিও থাকি দুঃখে অনেকই কষ্ট। যে মারে ছাড়ায় আমি রাত্রে ঘুমাই নাই, আজ সেই মারে ছাইড়ায় আমি একাও ঘুমাই। একলা ঘরে আমি আগে ভয়ও পাইতাম, মারে আমি না দেখিয়া ঘুমাইতাম না। আজ আমি একা ঘরে থাকি, ও গো মা, তোমারে ভুইলায় আমি থাকতে পারি না। মনের মাঝে অনেক কষ্ট আমার, ও গো মা, তুমি ভুইলা গেছো মা গো আমায়, আমি ভুলিনি। তুমি যদি জন্ম দিয়া কর্ম দিতে পারছো না, জন্ম কেন দিছো মা গো আমারে তুমি? যদি মা পালতায় আমায় পারছো না, গলায় টিপা দিয়া কেন মারলায় না? আজ মা গো কষ্ট থাকি তোমারে ভুইলা, তুমি মা গো থাইকো সুখী অন্য লোকের সাথে। আমি থাকি মা গো দুঃখে, এখন কষ্টতে থাকি। জীবনে আমিও নিশা করছি না, এখনো মা নিশায় আমি করি না তোমার কথায়। তুমি কইছলায় সিগারেটও ছইতাম না আমি। আমি মা গো বাচ্চাদের চলি এখন যে, তবুও মা সিগারেট খাই না আমি যে। আমার কত বন্ধুতে সিগারেটও খায়, আমি মা গো সিগারেটও আইজো ছই নাই। থাইকো মা গো ভালো তুমি, আমি তো ভাই, একদিন আমিও যাইমু মরিয়া, তুমি মাগো গেছো ভুইলা যাও ভুলিয়া। আমি ভালো নয় মা, ভালো থাইকো তুমি, কষ্ট থাকি মাগো আমি, থাইকো তুমি সুখী। ও মা, ও মা, তুমি আমায় এত কষ্ট দিছো, আইজো মাগো ভুলিনি আমি তোমারে। তুমি যে আমার মা, ভাবতে লজ্জা হয়, জন্ম দিছো মাগো তুমি, কর্ম তো দেও নাই। আজ আমি 5টা বছর সিলেট শহর থাকি, তোমারে ভুইলায় আমি 5 বছর ধরি সিলেট। আমিও আইজো আমি বাড়িত যাই নাই মা, আমি সিলেট শহর থাকি, লালা বাজার যাই না। লালা বাজার গেলে মাগো তোমার কথা মনে পড়ে, তবু আমি যাই না বাড়িত তোমারে দেখতে। তুমি মাগো এত নিষ্ঠুর জানতাম না আমি যে, এমন করবা মাগো তুমি ভাবিনি আমি যে। দুঃখ কষ্ট তোমার ছেলের হইছে যে আপন, হঠাৎ শুনমা মাগো আমার গায়ে জড়াইছে কাপড়। শেষ, শেষ করিল। এখন নাই। এখন নাই খবর।